ފޮޓޯ ނެތް މީހުން އެބަ ފެނޭ ވޯޓު ހައްގުވާ މީހުންގެ ލިސްޓުގަ ވާކަން. އެ ފޮޓޯ ނެތް މީހުންނަކީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝައްކު ކުރެވޭ ގޮތުގަ ސައްހަ ނޫން މީހުން ނެތް މީހުން. އެހެންނަމަވެސް ރިޔާސީ އިންތިހާބުގަ އެމީހުން ވޯޓް ދީފައި އޮތީ. ރިޔާސީ އިންތިހާބުގަ ވޯޓް ދިން މީހުންގެ ލިސްޓެއް ލިބިފަ އެބަވޭ، ހުރިހާ ކެންޑިޑޭޓުންނަށް ލިބިފަ ވާނެ ވޯޓް ދިން މީހުންގެ ލިސްޓެއް ފާހަގަކޮށްފަ. ވޯޓް ދިން މީހުންގެ ތެރޭގަ ފޮޓޯ ނެތް އައިޑީ ކާޑުތަކުން މިހާރު ފެންނަން އެތިބި މީހުން ކަމަށް ބުނާ މީހުން ވޯޓް ދީފަ އެބަވޭ. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މިހާރު ކަށަވަރު ކުރެވޭ ރިޔާސީ އިންތިހާބުގަ ބޮޑެތި އޮޅުވާލުންތަކެއް ވާކަމަށް. މި ކައުންސިލް އިންތިހާބުގެ ވޯޓަރ ލިސްޓުގަ ރިޔާސީ އިންތިހާބާ ބަލާއިރުގަ ވޯޓު ހައްގުވާ މީހުންގެ އަދަދު ކުޑަކުޑަ ފަރަގެއް އެބަހުރި. އެހެންނަމަވެސް އެއަށްވުރެ ބޮޑަށް މިދެންނެވި ފޮޓޯ ނެތް މީހުންގެ ލިސްޓުގަ ހިމެނޭ ކަމާ، އެމީހުންނަކީ ހަގީގަތުގަ ނެތް މީހުން ކަމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އަޅުގަނޑު މިތަނުން ގަލޮޅުގެ ލިސްޓު ބަލާލިއިރުވެސް މިސާލަކަށް ސަމިއްޔާ ތުންފިނިގެ އެގޭގަ ސިއްތިވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިހާރު ހުންނެވިހެނެއް. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެ ވަރަށް ގިނަ ފޮޓޯ ނެތް އައިޑީ ކާޑުތަކަކީ ހަގީގަތުގަ ނެތް މީހުންގެ އައިޑީ ކާޑުތަކެއް، ވޯޓް އޮޅުވާލުމުގެ ބޭނުމުގަ ޑީއެންއާރުގެ ލިސްޓުގަ ހިމެނުނު މީހުންތަކެއް ސުޕްރީމް ކޯޓް މެދުވެރިކޮށްގެން ވޯޓް އޮޅުވާލުމަށް ކުރެވިފަހުރި މަސައްކަތް މި ވޯޓުގެ ކަންކަމާ ގުޅިގެން މިދަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެންނަން. ކިހިނެއްތޯ މި ދެން ފާހަގަކުރެއްވި ބޮޑު މައްސަލައެއް ފާހަގަކުރެއްވި، އެމްޑީޕީން ރަސްމީކޮށް އިލެކްޝަންސް ކޮމިޝަނަށް ނުވަތަ އެހެން ތަނަކަށް ހުށަހެޅުމުގެ ވިސްނުން އެބައޮތްތޯ؟ އަޅުގަނޑުމެން ޕާޓީގެ ގުނަންތަކުގެ މަޝްވަރާ ކުރާނަން. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ޝަރީއަތަށް ވެސް އަޅުގަނޑުމެން ދާންޖެހޭ. އަދި މިކަމާ އެބަ އަޑު އުފުލާންޖެހޭ. ސާފުކޮށް މި ވޯޓަށް ވީ ގޮތް އެބަ އަޅުގަނޑުމެން އޮޅުން ފިލުވާންޖެހޭ. ސުޕްރީމް ކޯޓް މެދުވެރިކޮށްގެން ވޯޓުގެ އޮޅުވާލުންތަކެއް ވާކަމަށް އަބަދުވެސް ޝައްކު ކުރެވެމުން އައި. މިހާރު އިރާދަކުރެއްވިއްޔާ މި މައުލޫމާތާ އެކީގަ އަޅުގަނޑުމެންނަށް އެކަން ކަށަވަރު ކުރެވޭ. ދެން މިގޮތަށް މިކަން އޮއްވާ ހަމަ މި އެމްޑީޕީން ގަބޫލު ކުރާނީތޯ ނަތީޖާ؟ ނަތީޖާ އޮޅުވާލާފަ ވާކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންނަކަށް އެ ރިޔާސީ އިންތިހާބުގެ އެ ނަތީޖާއެއް ގަބޫލެއް ނުކުރެވޭ. މިއަދު އަޅުގަނޑުމެން އެހެންނަމަވެސް ހަމަ ތަކުރާރުކޮށް ދަންނަވަން ބޭނުން، މިއަދު އަޅުގަނޑުމެން މިދަނީ ކައުންސިލް އިންތިހާބު. އިރާދަކުރެއްވިއްޔާ ކައުންސިލް އިންތިހާބުގެ ގިނަ ގޮނޑި އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. މި އަނެއް މިހާރު މި ވޯޓު ލާން ނިކުންނަ މީހުން ވަރަށް މަދުކަމަށް ފެނުނީ. އޭގެ އަނެއް ސަބަބެއް ކަމަށް އަނެއް މި ރައީސަށް މި ފެންނަނީ ކިހިނެއްތޯ؟ ދެ ސަބަބެއް އެބަވޭ. އެއް ސަބަބަކީ ކުރީ ފަހަރު އުފަން ނުވާ މީހުން އެކަކު ދެ ފަހަރަށް ވޯޓު ދިނީމަ ވޯޓު ދިން މީހުންގެ އަދަދު ގިނަވި. އަނެއް ސަބަބަކީ ކައުންސިލް އިންތިހާބަކީ އަބަދުވެސް ޝައުގުވެރިކަން ކުޑަ އިންތިހާބެއް. މިސާލަކަށް ރިޔާސީ އިންތިހާބާ ނުވަތަ ރައްޔިތުންގެ މަޖިލިސް އިންތިހާބާ އަޅުވާ ބަލާއިރު. އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ މިފަހަރުގެ ވޯޓު ލާން މީހުން ނުކުންނަ އަދަދު 60އަކަށް ޕަސެންޓަށް ވުރެ ހިއެއްނުވޭ މަތިވެގެން ދާނެ. ދެން އެއީ އެހެންނަމަވެސް މި ބާވަތުގެ އިންތިހާބަކަށް ހަމަ ވަރަށް ރަނގަޅު އަދަދެއް އަޅުގަނޑަށް ލަފާކުރެވޭ.